ไหม เออ ฮู้จักกำ ดูหน้าตา หน้าตา โอ้ย คิดหลายเด้เนาะ จะแม่นหน้าคือเจ๊เดือนบัดนี้ วางลูก วาง วางลง โอ้ วางลงหมดเลย ได้จริง ได้จริง วางลงเลยค่ะ วางลงหมดเลยลูก วางลงหมดเลย จริงๆ เลยเจ้านี่ เอาลงหมดเลยค่ะ เอาลงหมดเลยค่ะ ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทางบ้านทุกท่านนะครับ ผมขอต้อนรับเข้าสู่ทางช่องโอปอพารวย ปอพารวย ปออีไตนะครับผม แฟนเพจนะฮะ โอปอพารวย เพจจริงนะครับผม เสี่ยโอปอนะครับ แล้วก็ปอพารวยนะครับผม ติดตามได้หลายช่องทางเนาะครับผม ทั้งใน YouTube และ Facebook นะครับผม ครับ วันนี้เราจะมาตามแนวทางของเจ๊เดือนนะครับผม ถูกจนได้สร้างรีสอร์ทเลยนะครับ FC ครับผม นะฮะ แม่นมากนะครับ วันนี้พิเศษหน่อยนะครับ จะมีช็อตเด็ดอะไร เดี๋ยวมาลุ้นมารับชมรับฟังพร้อมๆ กัน เจ๊เดือนบอกว่ามีช็อตเด็ดนะครับวันนี้ ครับ ใครที่เข้ามาแล้วก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนไว้นะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับผม ไป เดี๋ยวเราจะตามเข้าไปนะฮะ แนวทางของเจ๊เดือนนะครับผม เจ๊เดือนก็ตอนนี้ก็ขายอาหารตามสั่งนะฮะ นี่นะครับผม เป็นร้านอาหารตามสั่ง ร้านชานมอะไรประมาณนี้นะฮะ สามารถมาแวะอุดหนุนเจ๊เดือนได้นะครับผม ไป เดี๋ยวเราจะเข้าไปสอบถามแนวทางกับเจ๊เดือนกันครับผม ตามมาครับ พิเศษค่ะ เออ ท่านผู้ชมค่ะ โอ้ ได้เจ๊เดือนนี่ ร้านเจ๊ ร้าน ร้าน โอ้ ร้านเจ๊เดือนค่ะ มื้อนี้สิพิเศษแน่ บ่คันเคยจักเทื่อบ่ค่ะ บ่ ยังค่ะ ยังบ่คันได้เคยลองเบิ่งเลย โอ้ หาก็ได้ 2 เดือนกว่าหนึ่ง เอาแม่นๆ นะยาย ยายไปนั่งข้างนั่นก็ได้ วันนี้จะมากำข้าวสารเหรอครับ วันนี้จะกำข้าวสาร ว่าจะพาตัวเล็กมาลองกำข้าวสารเสี่ยงโชคดูสิ โอ้ ครับผม โอ้ย รุ่นนี้ละกำแม่น เอาก่อน เครื่องยายฝันบ่ ยายฝันอีหยังบ่เมื่อคืนนี่ โอ้ ฝันว่าได้ไปซื้อเลข นาน ซื้อตัวใดคุณยาย บัดนี้เพิ่นลืมว่าตัวที่ซื้อตัวใดน้อว่าซั่น ลองไหมลูก ลองไหม โอ๊ย นึกบ่ออกเลย จำตัวซื้อบ่ได้ก็เลยเอาซื้อมัน 4554 นี่แหละว่าซั่น โอ้ เอามือ ตรงกันกับเจ๊เดือนแท้นี่ อ่ะ ลองดูสิคะลูก อ่ะ ดูสิ กำนะครับผม เอาไหม เออ ฮู้จักกำ ดูหน้าตา ดูหน้าตา โอ้ย คิดหลายเด้เนาะ จะแม่นหน้าคือเจ๊เดือนบัดนี้ วางลูก วาง วางลง โอ้ วางลงหมดเลย ได้จริง ได้จริง วางลงเลยค่ะ วางลงหมดเลยลูก วางลงหมดเลย จริงๆ เลยเจ้านี่ เอาลงหมดเลยค่ะ เอาลงหมดเลยค่ะ โอ้ ล่ะครับผม เอาละ เอาละ เออ โอ้ย ว้าว นับ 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 นับก่อน เออ ต้องนับยังไง เม็ดหัก เม็ดไม่หัก นับรวมกันเลยเหรอ เออ กำมาหมดเลย สอง หมดแล้ว ในมือไม่มีแล้วค่ะ สี่ ห้า หก เจ็ด แปด นี่นะพี่น้อง กำเด็กน้อยซ้ำนี่ กำยามใดออกยามนั้นเด้อ แต่แอบไปเฮ็ดคลิปมา ถืกจนได้นำหาพุ่นนี่ มันหมานเด้อลูกเด้อ งวดนี้ 22 23 24 25 26 27 28 29 30 31 32 33 34 ทำไมคะ การมอง 36 มองว่ายายสินับถืกบ่ 39 40 ดูสิ 42 คุณยายทำอะไรอ่ะ 48 49 50 51 52 53 54 55 56 57 58 59 60 62 63 65 67 8 69 70 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 94 94 94 94 ได้ 94 ได้ 94 เม็ด ได้ 94 เม็ด จ้า ว้าว เออ โอ้ หลานน้อยนะ เก่งหรือเปล่าวะ ครับ ครั้งแรกเลยบ่จ้า ครั้งแรกค่ะ ครั้งแรกเลยนะครับผม ได้ 94 เม็ดนะครับ 94 เม็ดค่ะ มือเล็กๆ นี่แหละ นี่ๆ กำได้เลยนี่ รู้จักกำด้วย ครับ รู้จักกำด้วยนะครับเนาะ เจ๊เดือนกะฝัน ตรงกันบ่ค่ะ ฝันว่าจังใดก็ค่ะ ก็เน้นตัวเดิมละค่ะ มัน 4 ต้องมาแน่ละจ้ะ คิดว่า อุ้ย สิบ่ 94 อีกบ่นี่ บ่ 45 กับ 49 นี่ละ ครับ ฝันว่าคนมา 4 มาแน่เลย ยืนต่อแถวหน้าบ้านบ่จ้างวดแรก แม่นค่ะ เอาทวนอีกรอบก็ได้ค่ะ ค่ะ ฝันว่ามีคนมายืนต่อแถวเข้ามาในบ้านแหม เพิ่นพากันย่างเข้ามา คือจั่งว่าเฮาสิแจกอีหยังหรือสิเฮ็ดอีหยังสักอย่าง เพิ่นก็ต่อแถวกันเข้ามาในบ้าน ครับ ก็เลยว่า เออ สงสัยเลขที่บ้านอีกแล้วเนาะ บ้านเลขที่ตัวใดก็จ้า ค่ะ ตัวบ้านเลขที่ 154 ค่ะ 154 ค่ะ 154 แต่ฝันเห็นนะ มีผู้หญิง มีผู้ชาย ไม่มีเด็ก มีแต่ผู้หญิงผู้ชายเยอะ เด็กๆ ไม่เห็น ครับ ค่ะ น่าจะมี 4 มี 5 มี ถ้ามีเป็น ค่ะ เจอผู้หญิงผู้ชายก็ต้องมีแต่ 4 กับ 5 4 5 มาหาทวดลูกมา 545 45 ของยายก็ฝันเห็น 45 ค่ะ โอ้ ตัวเล็กก็กำข้าวสารได้ 94 มีเลข 4 นะครับผม ให้เบิ่งสดๆ มาสดๆ เนาะ โอ้ บัดนี้สิเป็นบุญหยังก็จ้า สิเป็นบุญ อ๋อ อยู่บ้าน วันที่ 30 นี่ค่ะ จะสู่ขวัญลูกชายไปทหารค่ะ ครับ ค่ะ 30 นี่ 4 โมงเย็น 30 4 โมงเย็นนะครับ ค่ะ FC มาได้ FC มาได้เนาะ FC มาเลยค่ะ ครับผม ค่ะ ขอพิกัดหน่อยครับ พิกัด เจ๊ บ้านสามพร้าวนาอุดมนี่ค่ะ โอ้ ค่ะ สามพร้าวนาอุดม จ้ะ นะครับ ก็มี FC อยากมาอยู่นะ อยากมาอยู่ ค่ะ นะฮะ มาร่วมสนุกด้วยกันค่ะ เดี๋ยวก็แซ่บ ก๋วยเตี๋ยวก็แซ่บนะครับผม วันนี้ก็ได้เดินทางมาอุดหนุนร้านเจ๊นะครับผม มากินก๋วยเตี๋ยว จ้า กินอาหารตามสั่งด้วย อร่อยครับผม ค่ะ หรือว่าใครอยากจะมา ค่ะ เช่าห้องพักก็สามารถมาได้นะเจ๊เนาะ ติดต่อได้เลยค่ะ ติดต่อได้เลยนะครับผม ติดต่อได้เลยค่ะ พิกัดอยู่ที่บ้าน บ้านสามพร้าว สามพร้าว ค่ะ นะฮะ เส้นสามพร้าวนาอุดมค่ะ ยังว่างอยู่ ค่ะ ยังว่างค่ะ ยังว่างอยู่ค่ะ ครับ กะติดจองอยู่ค่ะ แต่ว่าลูกค้ากะจองไว้ แต่ว่ายังบ่ทันได้เข้ามาค่ะ ติดจองแต่ยังรอเข้าค่ะ ติดจองไว้สองห้องค่ะ รอเข้า โค้งสุดท้ายนะครับผม เจ๊เดือนวันนี้พิเศษหน่อยคือ มีตัวเล็กนะฮะ มากำข้าวสารให้เนาะ กำข้าวสารให้ด้วย ยังไม่เคยกำเลยใช่ไหมครับผม ยังไม่เคยค่ะ นี่ครั้งแรกเลย ครั้งแรกเลยค่ะเนี่ย ครั้งแรก อ๋อ ครั้งแรกของเขาเลย ครับ วันที่ 6 นี่ก็ครบ 3 เดือนแล้วค่ะ ครับ กำลังหาตังค์นะครับผม แนวทางของเจ๊เดือนนะครับ มันคือบางทีเป็นเหตุบังเอิญเนาะ ยายก็ฝันเห็น 45 นะครับ โอ้ มาซะบ่ 45 54 นี่ ครับ จ้า กลับหัวให้หน่อย จะเป็น 6 ฮะ 94 เป็น 64 บ่เจ๊ 94 จ้ะ เอา 64 นำบ่ อ๋อ 64 มันก็เพิ่งออกไปอยู่ได้ล่ะ บ่แน่เด้ หามันคืนตัวเก่า อ๋อ วันนี้ก็แล้วแต่ แต่เอาลงก่อนเจ๊เดือนเพิ่มเลย จ้า มากกะจั่งเอา ผู้ใดบ่มากกะ จ้า บ่เอาเนาะ 64 เลข 6 กับเลข 9 เนาะ ใช่ครับ กันไว้ กันไว้นะครับ ความน่าจะเป็นไปได้ ใช่ 94 ล้าน เจ๊ยกขึ้นสักหน่อยครับเจ๊ ขอบคุณครับผม นี่นะครับผม แนวทางของเจ๊เดือนนะครับ บ้านเลขที่เนาะเจ๊เนาะ บ้านเลขที่ 154 ค่ะ 154 นะครับ ส่วน 94 นี่ก็คือหลานน้อย ตัวเล็ก ตัวเล็กกำข้าวสาร ครับ ตัวเล็กกำข้าวสารนะครับ แคปหน้าจอไว้นะครับผม ถ้ามันแม่นล่ะจะทำไงล่ะ ตัวเล็กๆ นะ อดกินนมเลย อดกินนมเลยใช่ไหมลูก อดกินนมเลยนะ ถ้าไม่เก่งเลยอดกินนมเลยนะ ไม่ได้กินเลย เขาไม่ให้กินนมแล้ว ใจเด้หวานเดียว ไม่กลัวร้านกับกุ้มใจ ร้านกับกุ้มใจนะลูกเนาะ ถ้าไม่เก่งนะอดนมเลยแหละ ไอ้เก้ากับส่วนมากก็สิแม่นเนาะ เด็กน้อยกำข้าวสาร จ้ะ เราบ่ทันเคยเห็นไป บ่เคยกำนี่แหละ ครั้งแรกคุณยายค่ะ จ้ะ ครั้งหน้าสิได้นำอีกเลย นะ ครับ ค่ะ แนวทางจากเจ๊เดือนโค้งสุดท้าย ครับ อันนี้ก็เป็นแนวทางของเจ๊เดือนนะครับผม มาต่องวดให้นะครับผม มาต่องวดให้ มีพ่อแม่พี่น้องทางบ้านขอมากันเยอะนะครับผม เจ๊เดือนก็คือย้ำตัวเดิมนะครับผม ย้ำตัวเดิมคือ 154 นะครับ เป็นทะเบียนบ้านเนาะนะครับ ถูกจนได้สร้างรีสอร์ทเลยนะครับผม แต่วันนี้พิเศษหน่อยคือ หลานน้อยมากำข้าวสารให้นะครับผม ได้ 94 อีกนะครับ มีเลข 4 เหมือนเดิมนะครับ สำหรับแนวทางของเจ๊เดือนนะครับ ถ้าชอบคลิปนี้ก็อย่าลืมฝากกดไลค์กดแชร์เป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับผม คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม เจอกันคลิปหน้าครับ สวัสดีครับ